మార్కెట్కి పోదామంటే ఎన్నుల అణుకు ఉడుతుంది. ఇంత పెద్ద ముచ్చట నడవబట్టే మొన్నటిదాకా మటన్ ముక్క కొనాలంటే జనాలు జేబులు ఎన్నుకులు ఆడుకునేటోళ్ళు. కానీ ఇప్పుడు కాలం మారింది. చికెన్ మటన్ తినేటోళ్ళు పేదోళ్ళు అయిపోయారు. మన ఇండ్ల ముంగట చెట్ల పొంటి ఫ్రీగా దొరికే చింతచిగురు తినేటోళ్ళు అయితే అసలైన సావుకారులు అన్నట్లు. ఇప్పుడు గీళ్ళే సిరిమంతులు అన్నట్టు. కిలో చింతచిగురు ధర తెలిస్తే పరేషాన్ అవుతారు. మరి గీ చింతచిగురు తెచ్చిన తిప్పలు మార్కెట్లో లీలలేందో జర్రట్లా సుషద్దం పర్రి. అసలు గిదేం కాలంరా స్వామి. పల్లెటూర్లలా నడుచుకుంటూ పోతాంటే రోడ్డు పక్కన చింత చెట్లు కనిపిస్తాయి. గట్ల చేత్తో తెంపుకొని పప్పులేసుకున్న చింత చిగురికి గింత డిమాండా? కిలో 1000 రూపాయలంటే బంగారం రేటుతో పోటీ పడుతున్నట్టున్నది కదా. ఒకప్పుడు కూరగాయలు ఏం లేవు, చింత చిగురు పప్పు వండుకున్నామని సింపుల్గా చెప్పేటోళ్ళు. కానీ ఇప్పుడు మా ఇంట్లో ఇవాళ చింత చిగురు సారు చేసినాం అని గొప్పగా గల్లెగరేసి చెప్తారు కావచ్చు. ఇట్లా చెప్పిన వాళ్ళని చూసి అబ్బా వీళ్ళు మస్తు పైసలు ఉన్నోళ్ళు రబాయ్ అని అందరూ లొట్టలేసుకొని చూస్తారు కావచ్చు. ఇప్పుడు మటన్ కిలో 700 800 ఉంటే చింత చిగురు మాత్రం 1000 దాటింది. అంటే మటన్ కంటే చింత చిగురే ఎక్కువ గిరేట అన్నట్టు. ఈ లెక్కన చూస్తేనైతే రేపు పొద్దున దొంగలు కూడా రూట్ మారుస్తారు చూడుండ్రి. ఎవడైనా రోడ్డు మీద పోతాంటే బంగారం గొలుసులు ఐఫోన్లు దొంగతనం చేయరు. కిరాణా షాప్లకో మార్కెట్లకో పోయి చింత చిగురు సంచెత్తుకపోతారు. పెళ్లిళ్ళలో కూడా గిఫ్ట్లుగా వెండి గిన్నెలు కాకుండా అరకిలో చింత చిగురు ప్యాకెట్ ఇస్తే కొత్త జంట లైఫ్ లాంగ్ గుర్తుపెట్టుకుంటారు కావచ్చు. ఇక హోటల్లో కూడా చింత చిగురు మటన్ అని స్పెషల్ డిష్ పెడితే దానికి విడిగా GST లగ్జరీ ట్యాక్స్ వేసినా ఆశ్చర్యపోనక్కర్లేదు. ఇట్లా ఆడోళ్ళు కూడా చింత చిగురుని ఫ్రిడ్జ్లో కాకుండా బీరువాలో పెట్టి లాక్ చేసినా చెయ్యొచ్చు. కూరలు వేసేటప్పుడు కూడా లెక్క పెట్టి మరి 2 ఆకులు వేసే రోజులు వచ్చినాయి. ఏదేమైనా ప్రకృతి ఫ్రీగా ఇచ్చిన దాన్ని కూడా 1000 రూపాయలు చేసిండ్రంటే మన మార్కెట్ మాయాజాలం మామూలుగా లేదు. చింత చిగురు తింటే నోరు పులుస్తుంది కానీ రేటు చూస్తే మాత్రం జనాలు గుటకలు మింగేటట్టున్నారు కదా. మొన్నటి సంది గిదే రేటు నడుస్తుంది. ఇక నాన్న దిగుతుంది అనుకుంటే ఇంకింత పెరుగుతుంది కానీ రూపాయి తగ్గుతలేదు. ఏందో ఏమో రేపు మాపు ఇంకా ఏం కొనుడో ఎంత రేటు కొనుడో పోన్రి.